โอ้ มีทุกคนนี่ ป๊าด นี่ แมงจีนูน นี่ เห็นบ่ เอา ป๊าด พี่น้อง ป๊าด ทุกคน ทุกคน เบิ่งดูนี่ คนมาเบิ่งดูนี่ พี่ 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 แป๊บนึง แป๊บนึง นี่แมงขนุนใหญ่ก็มี ป๊าด ทุกคน นี่จะเบิ่งดู นี่ ป๊าด หลาย เบิ่ง อีหลี โอ้ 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 ป๊าด เดี๋ยวเบิ่งดูทุกคน นี่นะ นี่ นี่ กราบทักทายสบายดีเนาะทุกคนเนาะ ยินดีต้อนรับเข้าสู่ช่องบ่าวสำรองบ้านป่า มื้อนี้บ่าวสำรองสิพาไปไต่แมงจีนูน หรือว่าบ้านบ่าวสำรองเขาเอิ้นว่าเยืองแมงจีนูน หรือว่าไปก้านแมงจีนูนหั้นแหละ บ่ฮู้ว่าสิมีหรือบ่มีเนาะ เพราะว่าบ่าวสำรองยังบ่ทันได้ไปเยืองจักเทื่อ มื้อนี้เป็นมื้อแรกสิไปเยือง ไป ให้ทุกคนไปรอลุ้นรอชมนำกันเนาะ ว่าสิเป็นจั่งใด ไปกับสาวตูนเพิ่น พู้นสาวตูนเพิ่นอยู่ทางหลังพู้นแหละ มืดๆ เนาะ มันบ่เห็น เด้ๆ ไปกับสาวตูนสองคนเพิ่น ไป ไปเบิ่งนำกัน บ่ฮู้ว่าสิได้บ่ได้ เลย ทุกคน นี่ เห็นแต่เพิ่นกิน นี่ ใบเพิ่นกิน ขาดกระป๋องกระแป๋ง พู้น แต่พวกก็ขาดหมด เอาใบมันเริ่มแก่หม่องนี้เนาะ ก็เลยบ่เห็นจักโต ไป เลาะไปเบิ่งอีกหลายบ่อน ยังหลายบ่อนอยู่ ถ้าแมงจีนูนบ่ บ่แม่นเนาะ โอ้ มีทุกคนนี่ ป๊าด นี่ แมงจีนูน นี่ เห็นบ่ เอา เอา โอ้ เพิ่นเห็นไฟเพิ่นตื่นเนาะทุกคนเนาะ ป๊าด เสียงบุ่นวันบุ่นวันอยู่พุ้น พุ้น แมงจีนูนแดงน้อยเนาะ กำลังแซ่บเลยแมงจีนูนนี่ ป๊าด เก็บ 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 สาวตูน เก็บเอาได้ไหม สิเอากระถังใส่น้ำอะ เนาะ มันสิบ่รอดบ่ เบิ่ง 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 ข้อยอยากเบิ่งของเนาะ บ่รอด โอ้ บ่รอด บ่รอด ใช้ได้อยู่ โอ้ มันบินมาใส่ดอกไผ่ โอ้ เบิ่งติสาวตูน นี่ทุกคน นี่ เบิ่งเด้อนี่ บ่าวสำรองสิเอาให้เบิ่ง นี่ ก้นขาวเฮ็ดอัวซัวอยู่ สงสัยเพิ่นไข่เด้อทุกคนเอ้ย โอ้ เห็นไฟเพราะว่าแตกบุ่นวันบุ่นวัน เฮาต้องเฮ็ดแนวใดเอาเด้อันนี้ เบิ่ง แล้วเจ้าจับท่าเลย โอ้ บ่าวสำรองเอาบ่เถิงเนาะทุกคนเนาะ อันเด้ๆ หลายอยู่เด้ นี่ นี่ ข้อยก็คือกันเด้นี่ สาวตูนเพิ่นเอาบ่เถิงเนาะทุกคน บ่าวสำรองก็คือกันแหละ เอาบ่เถิง ข้อยว่าเดไฟลงลุ่มแล้วก็สั่น สาวตูน หั่น เห็นบ่นี่ นี่ หั่นนี่ มันลงมาเมือไฟเด้สาวตูน จะเบิ่งดูพี้ พี้ พี้ทุกคน ป๊าด มันบินนี่ บินลงมาใส่ไฟเด้นี่ เจ้าเดไฟลงลุ่มโลด แล้วข้อยสิเป็นคนสั่นซะหน่อย นี่ทุกคน แมงขนุนแดงน้อย เอาเปิด อย่าเดไปทางอื่นเด้อ ถ้าเดไปทางอื่นนี่เพิ่นสิบินไปเด้อนี่ สาสังเกตเบิ่ง เพิ่นสิลงมาเองเนาะทุกคนเนาะ เวลาเห็นแสงไฟนี่เพิ่นสิตื่น ตื่นแล้วเพิ่นสิลงมาเลย เพิ่นสิบินลงมาตอมไฟเฮา บ่าวสำรองก็บ่เคยเยืองจักเทื่อเนาะ ได้ยินแต่เขาเยืองกันแล้วเขาได้ก็เลยมาเลาะเบิ่ง เออ เบิ่ง ข้อยสิเป็นคนสั่นเด้อ นี่ โอ้ เพิ่นลงมาอีหลีนี่ โอ้ย บ่าวสำรองก็บ่ฉลาดเนาะ นี่ สตูนเพิ่นเก็บถ่าได้หลายโตเติบ โอ้ย โอ้ย แมงไหม้เข้าดัง เสียงบินอูดีดอูดีด เพิ่นอยากบินขึ้นนำเด้อหั่นเนาะ เพราะว่านี่ อยากบินแหละ มันอยากปลุก นี่ โอ้ มันขนาดเด้ ข้อยว่าเด้ อาหารโปรตีนสูงเด้ อาหารธรรมชาติ อาหารชั้นสูง เพราะว่ามันอยู่ยอดไม้เนาะ ป๊าด ทุกคนเอ้ย นี่ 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 บ่าวสำรองน่าสิเอาแพมาเนาะ โอ้ย คันแม่นบ่าวสำรองเอาแพมานี่สิเอาง่ายกว่านี้เด้อทุกคน ใช่ ใช่แล้วบ่ เออ เขาก็ว่าเด้ ข้อยเอาแพมาปูแล้วก็สันๆ เนาะ แล้วก็ปงหัวโคมไว้เนาะ ปงหม้อแบตหม้อไฟเฮานี่ พี้ พี้ หล่นอยู่ในก็มีเด้สตูน นี่ หล่นลงมาพี้ เพิ่นหล่นอยู่ก็ในก็มีทุกคนเอ้ย พี้ อยู่บ้านบ่าวสำรองนี่ ส่วนหลายสิบ่พอได้ซื้อดอกทุกคนเอ้ย โอ้ย แมงไหม้เข้าดัง เว้าจนบ่ฮู้เรื่องเนาะ เพราะว่าหาคบหากินนำบ้านนำเฮือนนี่ก็พอได้กินอยู่ บ่แม่นอิหยังดอก บ่าวสำรองบ่มีเงิน เอาเลยๆ อันนี้เด้อ พี้ พี้มาทางนี้ พี้มาเยืองทางนี้ แล้วข้อยสิสันลงมาเด้อ เอา จะมาเดลงพี้ เออ เดลงเด้อ น้ำหมูเนี่ย เอาเด้อ หั่น เดลง เดลง เดลงลุ่มๆ เดลงลุ่มๆ เออ หาดิ คันเดลงแล้วมันสิมาหาไผเฮาเด้อ สตูน เดี๋ยวจับมาทุกคน เบิ่งดูนี่ มีตัวนี้ใหญ่กว่าหมู่เด้ เพิ่นสิใหญ่กว่าหมู่เด้ตัวนี้นี่ พุ้น ไข่จะเต็มท้องพุ้น เป็นตาแซ่บ มันก็มีอยู่เนาะ ถ้าแม่นเฮามาเยืองแต่ใบอ่อนๆ นี่ เขาว่าสิได้กว่านี้เด้สตูนเอ้ย โอ้ย บ่ได้หล่นก็มีอีกเด้พี้ สั่นก็ซื่อๆ อยู่ก็มี เพิ่นก็บ่อยากหล่นเด้ทุกคนเอ้ย นี่ๆ ตัวบ่ได้หล่นก็บ่อึดนี่ นะ ตัวใดบ่หล่นก็สิจับเอา เพิ่นอยากบินขึ้น เพิ่นบ่มีแสงสว่างนี่ ก็ลงมาคือเก่าเด้นี่ นี่ๆ เอาไว้ เอาไว้ ลองมันออกเด้อ สรุป โอ้ มันใหญ่ โอ้ ผ้างาของเฮามันใหญ่ เป็นขนุนหมอกหน่อยเนาะ ออกสิหมอกๆ แดงๆ จักหน่อย บ่พอหลวงพอหลายเนาะทุกคน พอได้อยู่ได้กินเนาะ อาหารบ้านบ่าวสำรองนะ พุ้นแถวเทิงพุ้นก็มีพุ้น โอ้โห นี่บ่าวสำรองเห็นตัวใหญ่เนาะ บ่ได้เห็น บ่าวสำรองบ่ได้เห็นก่อนดอก สตูนเพิ่นตาดีก็แล้ว บ่ ข้อยสิจับมา โอ้ นี่เป็นแมงกะนูนแดงใหญ่เนาะทุกคน ไข่เต็มท้อง โอ้ ตาแซ่บ นี่แหละ บ่าวสำรองอยู่ว่าอาหารชั้นสูงเนาะ เพราะว่าเป็นของธรรมชาติที่หากินได้ยากเนี่ย มันต้องได้กินตามฤดูกาลนี่ นี่ นี่ขนุนน้อยนี่มีสองสามโต นี่เด้นี่ มีขนุนใหญ่เลยบ่ นี่ เด้ทุกคนเนาะ สตูนเพิ่นยังเห็นอยู่ เอาเด้อ บ่าวสำรองสิขอลง ใช่ เสียงแบบตลับ พี่ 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 จ้ะ แมง โอ้ อันแมงเนี่ย แมงเนี่ย อันนี้ละ ค่อยเลือกกิน เด้นี่ ว้าว จ้ะ ก้นโตนคักเลย นี่ ทุกคน ก้นเขา ตัวซัวมีแต่ไข่เพิ่น เอาไหม ไหม ตัวน้อยนี่ ลงต้นน้ำเด้อ พี่มาเยี่ยมพี่ดูสตูน เออ นี่ บ่ยังมีเนาะ บ่าวสำรองเยี่ยมแล้วบ่เห็นเนาะทุกคนเด้อ เช่น แถวนี้เพิ่น ใบเพิ่นสิแก่เลยทุกคนเอ้ย นี่ คันบ่ซั่นก็น่าจะมีอยู่เลย โอ้ นี่ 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 บ่าวสำรองเห็นนะ มีขนุนใหญ่นี่ หมากไอ้เนี่ย บ่ฮู้เลย จักหมากไม้ หมากไม้ในดงเนาะ ใผสิไปฮู้ เอ้า นี่เฮ้ย มันก็ นี่เฮ้ย เออว่ะ มันขนุนใหญ่นะ เอาเด้อ สิปาดลงมา นี่ ยังลงหลุมเลย ยังลง ให้มันขนุนหน่อยลง นี่ดิ นี่ดิ เจ้า งานในของทำไม บ่เห็นทำไมขนุนใหญ่ นี่ บ่เห็นบ่ ยังใหม่ดู ยังกระเทิงดู เบิ่งดู เพราะว่าตกแล้วแหละ ตกแล้ว แต่บ่ฮู้ว่าสิตกไปทางใด นี่ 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 เอาไหม นี่ สองโต บางครั้งก็เอาได้บ่เบิดนะทุกคน เพราะว่าเพิ่นอยู่สูงเด้ นี่ นี่ เอาได้ไหม เอาไหมสตู มันขนุนใหญ่เนี่ย คันได้แต่แบบนั้นคือสิคักเนาะ ได้แต่มันขนุนใหญ่ เออ ไปเอาได้ไหม พุ่นๆ ให้บ่ เออ เออ เอาในนี่ก่อน นี่ ลองได้ทุกคนเลย ทางสตูนเพิ่นว่าเพิ่นเห็นทางนี้ ป๊าดพี่น้อง ป๊าด ทุกคน ทุกคนเบิ่งดูนี่ คนมาเบิ่งดูนี่ พี่ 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 แป๊บนึง แป๊บนึง นี่แม่ขนุนใหญ่ก็มี ป๊าด ทุกคนนี่จะเบิ่งดู นี่ ป๊าด หลาย ตัวเบิ่ง อีหลี นี่ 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 เอา โอ้ย ตกซ้ำ มาสำรองไปสูตรใหม่เนาะ เพิ่นก็เลยตกปู อ๋อ อยู่เทิงพี่เอ้ย อยู่เทิงนี่ สิไปแล้วนี่ ไว้ วางไว้ ไว้ นี่ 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 หุลงเลย เอาหีบเงี้ยงไป ลง ลง ไว้ ไว้ อย่าได้ไปหา คันเดนี่เนี่ย เพิ่นบินไปเบิดเลยนี่ เหมือนหลอดนำบ่ หาหลอดนำอีหลีเด้ ว่าแต่ได้ เออ สิไปเบิด เงี้ยงหมดคืนก็สิบ่พอกินแล้ว สำรองเงี้ยงหมดคืนก็สิลอยไปแล้วทุกคนเอ้ย สิบ่พอกิน ก็เป็นอาหารเช้าให้กันยังไข่เลยนี่ แม่ขนุนใหญ่เลย เออ นี่ ได้แต่แบบนี้นี่คือสิคักเด้นี่ ทางในบ่ได้เข้าไป ทางในหัวเขานี่ อันนี้ค่ะ ทางในก็มีได้ ไปทางพุ้น แล้วก็จั่งเข้า เข้าบ่ได้เด้อ เนาะ เอาไหม เอาไหม มีขนุนใบคามอะไรก็ว่าอันนี้เนาะ โอ้ เบิ่งดูทุกคน เพิ่นกินนี่ จนใบไม้นี่ซอยเบิด บ่าวสำรองบ่ฮู้ บ่ได้มาเยื้องเนาะ จนมีคนเยื้องแล้วเขาได้กิน แล้วก็เขามาเว้าสู่ฟัง บ่าวสำรองก็เลยมาเยื้องเบิ่ง ก็มีแม่นความเขาว่าอยู่เด้นี่ เข้าไปทางในลองเบิ่ง นี่ทุกคน แมงขนุนใหญ่นี่ นี่ โอ้ หั่น ตกฮอดไส ฮอดดินบ่ หั่น จับบ่ทัน บ่าวสำรองจับบ่ทันทุกคนเลย จับแล้ว นี่ ตกลงนี่เด้ สาวตุ่นเมื่อกี้นี่ ตุลุดลง หาบ่เห็นซ้ำแล้ว นี่ ทางนี้เด้ บ่มีบ่ จักสิเหลือเท่าใดเนาะ บ่าวสำรองบ่ได้ถือกระถางเนาะ โอ้ นี่ นี่ อ๋อ ทุกคนเอ้ย จับนำกะไปนำ บ่ฮู้ว่าบ่าวสำรองสิได้หลายได้น้อยปานใด โอ้ย ก็ได้คุตัวหนึ่งแล้วก็แม่นไปเบิดเลย เสียงทุกคนเอ้ย ฟังดู อืออา อืออาอยู่ เอา เดลงหลุม เดลงหลุม ลงมาต้มใส่ไฟเนาะ บ่าวสำรองสั่นแล้วก็เอาลงต่ำๆ เด้อสาวตุ่น เอาไฟลงต่ำๆ เอาเดไฟไปหลายไปได้ เพิ่นแฮงบินไปนำนี่ บินไปตามแสงไฟ เพราะเอาเพิ่นบ่ได้เนาะ เพิ่นอยู่สูงแฮง บ่าวสำรองก็เลยสั่นนะ ไปๆ เลาะลงไป ต้นหนึ่งอีกนะทุกคน นี่แมงขนุนใหญ่ เบิ่ง บ่าวสำรองสิเอาแมงขนุนใหญ่ก่อน อยากให้ทุกคนเห็นนะกันเนาะ โอ้โห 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 อ๋อ เดี๋ยวมึงดูทุกคน นี่นะ นี่ นี่ บ่าวสำรองสิค่อยโน้มๆ ลงมาให้สาวตุ่นเพิ่นเนาะ เอาเด้อสาวตุ่นเด้อ สิโน้มลง เอาไฟลงต่ำๆ เอาไฟลงต่ำๆ เอาไฟลง เอาไฟลง อ๋อ ทุกคน ทุกคน นี่ นี่ โอ้ ทุกคน อย่าเดไฟขึ้นสูง ลงต่ำๆ ลงต่ำๆ ทุกคน ปุ๊บตุ๊ แม่นเพิ่นอุดออกบ่สาวตุ่น ตั้งของในสภาวะลายอยู่นะ อาหารบ้านบ่าวสำรองนี่ถือว่าเป็นอาหารโอชะเด้อทุกคนเอ้ยนี่ อาหารแซ่บเลยนี่ หมดบ่ หมดแล้วบ่สาวตุ่น ไปเบิ่ง โอ้โห อยู่เทิงก็ยังมีเลยสาวตุ่น เพิ่นบ่ได้หล่น นี่ นี่ ทุกคน เบิ่งดูนี่ ตัวเพิ่นบ่หล่นก็มีคือกัน เพียงแต่ต้นเพิ่นบ่ใหญ่ทุกคนเอ้ย ถ้าแม่นต้นเพิ่นใหญ่นี่ โอ้ย สิได้หลายเติบอยู่ เบิ่งเพิ่นกินทุกคนเอ้ย โอ้ย ต้นไม้จนบ่มีใบ ต้นนี้ก็คือกันนะสาวตุ่น จนบ่มีใบคือ เพิ่นกินคักกินแน่ทุกคนเอ้ย พู้น เบิ่ง เบิ่งก่อน ใบไม้จนบ่มี เมือแล้วทุกคน มาจนฮอดเฮือนละ สรุปนำกันว่าสิได้น้อยได้หลายปานใด ลักไปหยังก็ปานนั้นทุกคนเอ้ย ยังบ่ได้ออก นี่ทุกคนเอ้ย เหลือเพิ่นลักไปนำเนาะ นี่ ได้หลายเติบ นี่ พอได้กินตอนเช้า พอได้ปั่นข้าวเช้าเนาะ